針對近年備受注重嘅電競遊戲市場， Kingston 乘勢推出新一代 HyperX Cloud 2電競耳機。除咗耳罩式嘅耳面設計提高舒適度之外，仲加入咗 USB 音效線控同埋虛擬7.1環繞音效，令到用家打機睇戲都可以擁有身臨其境嘅享受。Kingston HyperX Cloud 2整體嘅外觀吸引，提供3種型格色調，包括紅配黑、黑配太空灰同埋專為電玩女生而設嘅白配粉紅色版本。耳罩用咗鵝蛋型設計，外面就用咗磨砂塑膠材質包圍，配以拉絲金屬嘅表面。耳機嘅頭帶繡上 HyperX 嘅 logo， 同埋以紅色車邊縫線。耳罩同埋頭帶部分就用咗金屬連接，提供6段式長度調校同埋大概30度嘅水平調校，就算唔同大小嘅頭型亦都適合。耳罩仲特別加入咗厚達1cm 嘅記憶耳棉，長時間佩戴亦唔會令用家有夾耳嘅感覺。喺主體部分， HyperX Cloud 2用咗比同級耳機更大嘅 53mm 動態類似鐵驅動單體，支援 15Hz 至到25000Hz 頻率響應範圍，阻抗同埋靈敏度分別係60安同埋98正負3 dB， 可以將音樂演繹得更加悅耳細緻。耳機仲特別加入咗 USB 音效線控裝置，內建 DSP 音效卡優化輸出質素，而且提供7.1聲道，再配合封閉式嘅耳罩，就可以模擬大空間嘅音場效果。喺進行遊戲時候，Microphone 嘅收音同埋降噪能力亦都非常重要。HyperX Cloud 2提供可拆卸式 Microphone， 頻率響應為50至到18000Hz， 壓定阻抗為細過或者等於 2.2K ohm， 同埋負39正負3 dB 輸出，有效增強人聲嘅清晰度同埋減低背景嘅噪音。HyperX Cloud 2採用 USB 連接，適用於 PC 同埋 Mac 裝置，並兼容 PS4 同埋 Xbox One。此外，線控部分提供7.1聲道音效開關鍵、音量或者 Microphone 大細聲控制，同埋 Microphone 靜音鍵。隨耳機仲額外附送一對絨面嘅耳罩套、飛機專用轉插器同埋防塵保護袋，非常貼心。